ప్రోగ్రామ్ స్టార్ట్ చేద్దామా? హే గైస్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. నా పేరు సాయి కిరణ్. మీరు చూస్తున్నారు మిస్టర్ హాలీవుడ్ తెలుగు యూట్యూబ్ ఛానల్. ఈరోజు వీడియోలో హాలీవుడ్ బాక్స్ ఆఫీస్ రిపోర్ట్ గురించి మనం డీటెయిల్గా అయితే మాట్లాడుకుందాం. ఇంకా ఆలస్యం చేయకుండా లెట్స్ స్టార్ట్ అవర్ వీడియో. ఇంకా దీనిలో ఫస్ట్ వన్ వచ్చేసి ద బ్లాక్ ఫోన్. ఈ మూవీ బడ్జెట్ వచ్చేసి 18 మిలియన్స్. ఇంకా ఈ మూవీ యొక్క బ్రేక్ ఈవెన్ పాయింట్ వచ్చేసి 40 మిలియన్స్. ఇంకా ఈ మూవీ తన యొక్క డొమెస్టిక్ గ్రాస్లో 88.7 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా ఈ మూవీ వరల్డ్ వైడ్గా 155.6 మిలియన్స్ని కలెక్ట్ చేసి బాక్స్ ఆఫీస్ దగ్గర సూపర్ డూపర్ హిట్గా అయితే నిలిచింది. ఇంకా నెక్స్ట్ వన్ వచ్చేసి వేర్ ద క్రాడాడ్ సింగ్స్. ఈ మూవీ బడ్జెట్ వచ్చేసి 24 మిలియన్స్. ఈ మూవీ యొక్క బ్రేక్ ఈవెన్ పాయింట్ వచ్చేసి 40 to 50 మిలియన్స్. ఇంకా ఈ మూవీ తన యొక్క డొమెస్టిక్ గ్రాస్లో 77.8 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా ఈ మూవీ వరల్డ్ వైడ్గా 97.8 మిలియన్స్ కలెక్ట్ చేసి బాక్స్ ఆఫీస్ దగ్గర సూపర్ హిట్గా అయితే నిలిచింది. ఇంకా నెక్స్ట్ వన్ వచ్చేసి ఇడ్రిస్ ఎల్బా నటించిన బీస్ట్ మూవీ. ఈ మూవీ బడ్జెట్ వచ్చేసి 36 మిలియన్స్. ఇంకా ఈ మూవీ యొక్క బ్రేక్ ఈవెన్ పాయింట్ ఏంటో తెలియదు కానీ ప్రజెంట్ అయితే ఈ మూవీ తన డొమెస్టిక్ గ్రాస్లో 11.6 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా అదేవిధంగా ఈ మూవీ తన వరల్డ్ వైడ్ బాక్స్ ఆఫీస్ రిపోర్ట్ దగ్గర 22.2 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా నెక్స్ట్ వన్ వచ్చేసి టామ్ హ్యాంక్స్ అండ్ ఆస్టన్ బట్లర్ నటించిన ఎల్విస్ మూవీ. ఈ మూవీ బడ్జెట్ వచ్చేసి 85 మిలియన్స్. ఈ మూవీ యొక్క బ్రేక్ ఈవెన్ పాయింట్ వచ్చేసి 170 మిలియన్స్. ఇంకా ఈ మూవీ తన డొమెస్టిక్ గ్రాస్లో 145 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా ఈ మూవీ వరల్డ్ వైడ్గా 270 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా ప్రజెంట్ అయితే ఈ మూవీ యొక్క థియేట్రికల్ రన్ కూడా కంప్లీట్ అయితే అయ్యింది. ఇంకా ప్రజెంట్ అయితే ఈ మూవీ మన ఇండియన్ ఓటీటీ ప్లాట్ఫామ్ అయిన బుక్ మై షోలో ఒఫీషియల్గా స్ట్రీమింగ్ అయితే అవుతుంది. ఇంకా నెక్స్ట్ వచ్చేసి మిలియన్స్ టు ద రైజ్ ఆఫ్ గ్రూ. మిలియన్స్ మూవీ సిరీస్లో సెకండ్ మూవీగా, డెస్పికేబుల్ మూవీ సిరీస్లో 5th మూవీగా ఈ మూవీ అయితే రిలీజ్ అయింది. ఇంకా ఈ మూవీ యొక్క బడ్జెట్ వచ్చేసి 80 మిలియన్స్. ఈ మూవీ యొక్క బ్రేక్ ఈవెన్ పాయింట్ వచ్చేసి 200 మిలియన్స్. ఇంకా ఈ మూవీ తన డొమెస్టిక్ గ్రాస్లో 350 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా ఈ మూవీ వరల్డ్ వైడ్గా 835 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా నెక్స్ట్ వన్ వచ్చేసి జార్డన్ పీల్ డైరెక్షన్లో వచ్చిన నోప్ మూవీ. ఈ మూవీ బడ్జెట్ వచ్చేసి 68 మిలియన్స్. ఈ మూవీ యొక్క వరల్డ్ వైడ్ బ్రేక్ ఈవెన్ పాయింట్ వచ్చేసి 120 మిలియన్స్. ఈ మూవీ యొక్క డొమెస్టిక్ బ్రేక్ ఈవెన్ పాయింట్ వచ్చేసి 60 మిలియన్స్. ఇంకా ప్రజెంట్ అయితే ఈ మూవీ తన డొమెస్టిక్ గ్రాస్లో 130 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా అదేవిధంగా ఈ మూవీ వరల్డ్ వైడ్ బాక్స్ ఆఫీస్ దగ్గర 133 మిలియన్స్ అయితే కలెక్ట్ చేసి బాక్స్ ఆఫీస్ దగ్గర సూపర్ డూపర్ హిట్గా అయితే నిలిచింది. ఇంకా నెక్స్ట్ వన్ వచ్చేసి బ్రాడ్ పిట్ నటించిన బుల్లెట్ ట్రైన్ మూవీ. ఈ మూవీ బడ్జెట్ వచ్చేసి 90 మిలియన్స్. ఈ మూవీ యొక్క బ్రేక్ ఈవెన్ పాయింట్ వచ్చేసి 200 మిలియన్స్. ఇంకా ఈ మూవీ తన డొమెస్టిక్ గ్రాస్లో 69 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా ప్రజెంట్ అయితే ఈ మూవీ వరల్డ్ వైడ్గా 150 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకో 50 మిలియన్స్ కనుక కలెక్ట్ చేస్తే ఈ మూవీ తన బ్రేక్ ఈవెన్ పాయింట్ని కంప్లీట్ చేసుకుని క్లీన్ హిట్గా అయితే నిలుస్తుంది. ఇంకా నెక్స్ట్ వన్ వచ్చేసి డీసీ లీగ్ ఆఫ్ సూపర్ పెట్స్ మూవీ. ఈ మూవీ బడ్జెట్ వచ్చేసి 90 మిలియన్స్. ఈ మూవీ యొక్క బ్రేక్ ఈవెన్ పాయింట్ వచ్చేసి 200 మిలియన్స్. ఇంకా ఈ మూవీ తన డొమెస్టిక్ గ్రాస్లో 67.5 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా ఈ మూవీ వరల్డ్ వైడ్గా 130.4 మిలియన్స్ అయితే కలెక్ట్ చేసి బాక్స్ ఆఫీస్ దగ్గర ఫ్లాప్గా అయితే నిలిచింది. ఇంకా నెక్స్ట్ వన్ వచ్చేసి జురాసిక్ వరల్డ్ 3 డొమినియన్. జురాసిక్ మూవీ సిరీస్లో 6th మూవీగా, జురాసిక్ వరల్డ్ మూవీ సిరీస్లో 3rd మూవీగా ఈ మూవీ అయితే రిలీజ్ అయింది. ఇంకా ఈ మూవీ యొక్క బడ్జెట్ వచ్చేసి 185 మిలియన్స్. ఈ మూవీ యొక్క బ్రేక్ ఈవెన్ పాయింట్ వచ్చేసి 550 మిలియన్స్. ఈ మూవీ తన డొమెస్టిక్ గ్రాస్లో 373.9 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా ఈ మూవీ రిలీజ్ అయిన స్టార్టింగ్ నుండి మిక్స్డ్ అండ్ నెగిటివ్ టాక్తోనే ఈ మూవీ ప్రజెంట్ అయితే 967 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా నెక్స్ట్ వన్ వచ్చేసి టోర్ 4 లెవెన్ థండర్. ఈ మూవీ బడ్జెట్ వచ్చేసి 250 మిలియన్స్. ఇంకా ఈ మూవీ యొక్క బ్రేక్ ఈవెన్ పాయింట్ వచ్చేసి 700 మిలియన్స్. ఇంకా ఈ మూవీ తన డొమెస్టిక్ గ్రాస్లో 332 మిలియన్స్ అయితే కలెక్ట్ చేసింది. ఇంకా ఈ మూవీ బాక్స్ ఆఫీస్ దగ్గర 731 మిలియన్స్ని కలెక్ట్ చేసి బాక్స్ ఆఫీస్ దగ్గర క్లీన్ హిట్గా అయితే నిలిచింది. ఇంకా లాస్ట్ అండ్ ఫైనల్ మూవీ వచ్చేసి టాప్ గన్ 2 మ్యావరిక్. ఈ మూవీ బడ్జెట్ వచ్చేసి 170 మిలియన్స్. ఈ మూవీ యొక్క బ్రేక్ ఈవెన్ పాయింట్ వచ్చేసి 200 మిలియన్స్. ఇంకా అవెంజర్స్ 3 యొక్క డొమెస్టిక్ గ్రాస్ వచ్చేసి 678.8 మిలియన్స్. ఇంకా టాప్ గన్ 2 యొక్క డొమెస్టిక్ గ్రాస్ వచ్చేసి 683 మిలియన్స్. ఇంకా రీసెంట్గానే ఈ మూవీ తన డొమెస్టిక్ గ్రాస్లో అవెంజర్స్ 3 ఇన్ఫినిటీ వార్ని అయితే బీట్ చేసింది. ఇంకా ఫైనల్గా ఈ మూవీ యొక్క వరల్డ్ వైడ్ బాక్స్ ఆఫీస్ రిపోర్ట్ వచ్చేసి 1.4 బిలియన్స్. ఇంకా ప్రజెంట్ అయితే ఈ మూవీ 2022 డొమెస్టిక్ అండ్ వరల్డ్ వైడ్ హైయెస్ట్ గ్రాసింగ్ మూవీస్లో ఫస్ట్ ప్లేస్లో అయితే ఉంది. సో ఓవరాల్గా ఇది హాలీవుడ్ బాక్స్ ఆఫీస్ రిపోర్ట్. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మరిన్ని విశేషాలతో మనం మళ్ళీ కలుసుకుందాం. అంతవరకు సెలవు, నమస్కారం.